여러분 안녕하십니까. 찬양사역자 김선유입니다. 저녁 시간이 다가왔네요. 오늘은 영상으로 함께합니다. 같이 먹을 메뉴는 브로콜리와 파마산 치킨입니다. 예. 일단 따라랑 이 봉투부터 뜯고, 잘 보이도록 이렇게 하면 좀 더 잘 보이겠다. 브로콜리, 브로콜리 맛있어요. 좋아, 브로콜리 완전 좋아. 브로콜리 국물 아주 마셔 보겠습니다. 여기 마늘 같은 것도 섞어서 삶으니까 더 맛있어요. 이제 치킨 타임인데요. 오늘은 치킨은 이정현님이 보시면 뭐라고 하실 것 같아요. 여기 방울이 하나, 방울이 둘, 그리고 마지막 방울이 셋. 방울이. 여기 이제 나이프가 필요하죠. 치즈를 넣은 치킨 브레스트. 치킨 브레스트라는 말은 그대로 하면 닭가슴살이라는 영어입니다. 치킨은 모두 다 알다시피 닭이라는 거고, 브레스트는 가슴. 이제 치즈 소스를 얹어서 맛있어요. 크림이 부드러워. 치즈 얹은다.
음, 부드러워요. 부드러운 치즈랑 칼리플라워가 좀 들어간 것 같은데 너무너무 맛있어요. 제가 약간 감기 기운이 있거든요. 그래서 오늘은 조금 실망을 쉬어가면서 약하게 접할 것 같아요. 음, 이게 물론 신나는 성향도 많이 합니다만 치킨에다 치즈 소스 묻힌 거. 음, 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 너무 맛있어. 어쩌면 좋아. 예. 너무너무너무 너무 맛있네요. 음, 하트 하트 앙 치킨 치킨 앙앙. 치킨을 잘라서 이거 소스에 묻혀. 음, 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 음. 예배인은 다 먹었고 저는 일명 설거지 작업을 하고 있습니다.
다 먹었습니다. 여러분, 감사합니다.